ความแจ่ม กินดิ Yeah. Anything else? Yeah. This is the Rona's date and apple. Yeah. จ้ะเนาะ นี่มันเลื่อยไปเรื่อยๆ มันก็สิออกไปเรื่อยๆเด้อจ้ะ นี่หนึ่งโต๊ะ หนึ่งหน่วย สองหน่วย สามหน่วย พุ้นล่ะ มันหลีอยู่ทางในจ้ะพี่น้อง สามหน่วย แซ่บๆ หอมๆ ขนาดบ่ทันได้แก่เด้จ้ะพี่น้อง ก็เป็นหอมแบบไทยๆเลยจ้ะ อันนี้สงสัยสิแก่ สวัสดีจ้า พ่อแม่พี่น้องป้องปายสุผู้สุคนนะคะ กลับมาพ้อกับไก่คือเก่าพี่น้องในช่องของไก่ไทย in UK Channel มื้อนี้สิพาพี่น้องมาเข้าสวนอีกคือเก่าจ้าพี่น้อง มื้อนี้มาอยู่ในสวนใหญ่ สิมาเก็บผัก เตรียมไปขายตลาดนัดกันจ้า แล้วมื้อนี้ ตอนนี้ไก่ก็อยู่ในดงของบัวหิมะ อันนี้สิเป็นสีแดง ข้างทางนี้สิเป็นสีขาวจ้า ไก่ปลูกทั้งสองสี ไก่บ่รู้ว่าสิเป็นแบบใด เดี๋ยวจั่งใดไก่กะสิลงหัวแบบใด ไก่กะสิพาพี่น้องมาเก็บจ้า แต่มื้อนี้ไก่สิพาพี่น้องมาเก็บผลผลิตอยู่ในสวน เตรียมตัวไปขายตลาดนัดมื้ออื่น ว่าไก่สิได้อิหยังไปขายแน่เนาะจ้า แล้วไก่กะสิมาอัปเดตเด้อจ้าพี่น้อง เป็นบักอึหรือฟักทองของไทยเฮาเนาะ เป็นข้าวตอกที่ไก่ได้ซื้อซองมา แล้วไก่ก็ได้มาเพาะ แล้วแม่ลาวก็เก็บเม็ดมาจากบ้าน แล้วไก่เทิงซื้อเม็ดมาพร้อมเนาะจ้า ไก่สิพาพี่น้องมาเบิ่งบักอึไทยเฮาที่ไก่ปลูกอยู่ในเมืองหนาว ปีนี้ไก่ถือว่าได้ผลผลิต ปีนี้มันเป็นปีที่ร้อนเนาะ ก็เลยได้ผลผลิตดีแน่จักหน่อย เดี๋ยวไก่สิพาพี่น้องไปเบิ่งผลผลิตต่างๆ แล้วก็สิเก็บผลผลิตไปนำเนาะจ้า แต่ตอนนี้ แต่หลังจากนี้ไปเดี๋ยวไก่ก็สิพาพี่น้องไปเบิ่งบักอึจ้า นี่จ้าพี่น้อง อันนี้ขุมหนึ่งนะจ้า อันขุมหนึ่งนี่ไก่ก็ได้ทำการหมักดินเนาะจ้า หมักดินด้วยมูลสัตว์ นั่นก็คือขี้ม้าขี้งัวที่เฮาได้เฮ็ดไว้เนาะจ้า แล้วไก่ก็เอาผลผลิต แล้วไก่ก็เอาก้าของบักอึเนาะจ้า นี่คืออันลูกหน่วยหนึ่งเนาะจ้า นี่ อันนี้บักอึไทยเฮาเด้อจ้าเนาะ บักอึไทยเฮา ก็สิมีผสมประสานกันเนาะ นี่สิติดลูกอยู่หนึ่งสองลูก อันนี้ก็สิเริ่ม โอ้ย เริ่มออก บ่รู้ว่าสิทันหนาวบ่เนาะจ้ะเนาะ อันนี้ก็สิเป็น ออกเรื่อยๆเด้อจ้า มันสิเลื่อยไปเรื่อยๆเลยนะ พวก อันนี้หน่วยใหญ่มันจ้า กำลังสิขึ้นนวลแล้ว สงสัยสิได้กินอยู่จ้า ให้ตัดใบออกเนาะจ้าพี่น้อง ให้ตัดใบออก ไก่ก็สิตัดใบออก แล้วก็ตัดยอดเนาะ เด็ดยอดเด็ดหยังออกให้เพื่อแดดเขาสิได้ส่อง แล้วก็สิได้เฒ่าได้แก่ไวๆเนาะจ้าพี่น้องเนาะ นี่จ้า ประสบผลสำเร็จบักคักหนึ่งจ้า นั่นนี่ก็สิเลื่อยไปเรื่อยๆ ก็สิมีไปเรื่อยๆเด้อจ้า ว้า ไปเรื่อยๆเลยจ้า เดี๋ยวจั่งใดไก่สิพาพี่น้องไปเบิ่งทางพุ้นเนาะจ้าเนาะ ทางพุ้นไก่ก็ปลูกหลายคือกันจ้า เป็นของฝรั่งพร้อม เป็นของไทยพร้อม อันนี้เป็นข้าวโพด บ่รู้ว่าสิได้บ่ อุ้ย ทันได้ขึ้น ทันได้ได้ตัวเนี่ย อันนี้สิเป็นข้าวโพดฝรั่งเนาะจ้าพี่น้องเนาะ สิเป็นข้าวโพดฝรั่ง แต่ก็บ่รู้ว่าสิได้บ่ เพราะว่าแดดบ่ค่อยมีแล้วจ้า แดดบ่ค่อยมี นี่ เต็มเลย อุ้ย เด็ดได้ตั้งสองร่อง ไก่ก็หวังว่าสิได้เนาะจ้าพี่น้อง เพราะว่าแดดก็เริ่มหดหายไปแล้วเด้อจ้า เดี๋ยวเฮามาลุ้นกันว่ามันสิเป็นแบบใด เดี๋ยวไก่ไปเปิดเบิ่งก่อนว่าสิได้บ่ อุ้ย ท่านตรงอยู่ โอ้ย หวังว่าสิได้เนาะจ้า นี่ก็คือ อันนี้เป็นบักอึของบึงกาฬเด้อจ้าพี่น้อง เบิ่งไก่สิพาพี่น้องนับบักอึเด้อจ้า บักอึของบึงกาฬนะจ้าเนาะ ไก่ก็ได้ ว้า โอ้ย สะออนหลายจ้าพี่น้อง ได้หนึ่ง อันนี้ขุม อันนี้มีอยู่สองต้นเด้อจ้า มีอยู่สองต้น อยู่สองหลุมเนาะจ้าเนาะ อันนี้ก็สิเป็นโซนทางนี้สิเป็นของฝรั่งเนาะจ้าเนาะ ไก่ก็ปลูกหลาย ก็ได้ค่ะ ก็ได้เก็บผลผลิตหลายคือกันจ้า แต่สิหกจักหน่อย บ่ได้มีเวลาปานใดเนาะ อันนี้สิเป็นของฟักทองบึงกาฬเนาะจ้าเนาะ นี่มันเลื่อยไปเรื่อยๆ มันก็สิออกไปเรื่อยๆเด้อจ้า นี่หนึ่งโต๊ะ หนึ่งหน่วย สองหน่วย สามหน่วย พุ้นล่ะ มันหลีอยู่ทางในจ้าพี่น้อง สามหน่วย แซ่บๆ หอมๆ ขนาดบ่ทันได้แก่เด้จ้ะพี่น้อง ก็เป็นหอมแบบไทยๆ เลยจ้ะ อันนี้สงสัยสิแก่แล้วล่ะ สิเริ่มแก่แล้วเนาะจ้ะเนาะ นี่ก็สิเป็นสองแล้วแม่นบ่ สาม สี่ นี่ ว้า ห้า หก อุ้ย ไปเฮ็ดสังขยาก็สิแซ่บเด้เนาะพี่น้องเนาะ หกแล้วจ้ะพี่น้อง หกแล้ว หกแล้ว หก นี่ ก็ อุ้ย เจ็บ เจ็ด นี่ก็สิเด็ดใบออกให้มันโล่งเนาะจ้ะเนาะ ก็สิให้มันโล่งแล้วสิได้ หน่วยเขาสิได้แก่เร็วๆ เนาะจ้ะเนาะ หก เจ็ด แปด อุ้ย เก้า เก้า หัว 10 อุ้ย 10 นี่จ้ะ 10 10 10 10 10 11 เห็นบ่ 11 หน่วยพอดีไปเฮ็ดสังขยาเลยจ้า 12 จ้าพี่น้อง พุ้นล่ะ ได้ตั้ง 12 หน่วยในหลุม ในสองหลุมนะจ้าพี่น้องเนาะ แล้วก็อยู่บ้านก็อีกเด้อจ้า อยู่บ้านก็พอสมควรจ้า อันนี้สิเป็นของฝรั่ง อันนี้พันธุ์นี่สิเป็นพันธุ์นั่น อันนี้สิเป็นพันธุ์ของฝรั่งดอกจ้าเนี่ย อันนี้พันธุ์ฝรั่งก็แซ่บ เป็น อัน อิหยังเกาะ ผิวมันสิเป็นอัน คือขี้ไก่ขากนะจ้าพี่น้อง มันจะแซ่บคือกันจ้า นี่ละจ้าผลผลิต บักอึไทยบ้านเฮาเนาะจ้าพี่น้องเนาะ ก็สิได้ผลผลิตหลายเลยปีจ้า ได้ตั้ง 12 หน่วยพุ้นล่ะ ในสองหลุมนี่เนาะจ้า นี่ อันบัดพอนี่ ทั้งนี้ ก็สิเป็น แต่ว่าให้ตัดเดี๋ยวใบมันอยู่จ้า อันนี้สิเป็นถุงทอง เป็นบักอึถุงทองนะจ้า ถุงทองนี่ก็ได้หลายคือกันจ้า หนึ่ง นี่ ถุงทอง สอง สาม ผลผลิตว่ะ สาม ว่ะ สาม สี่ ห้า ได้อยู่เด้อจ้า สี่ ห้า กันน้อยๆ นี่บ่รู้สิแก่ก่อนถ้าหนาวบ่เนาะ สี่ ห้า หก เด้อจ้า หก เจ็ด เด้อจ้าพี่น้อง เจ็ด โอ้ย ปีหน้าสิเฮ็ดขึ้นฮ้านขึ้นให้ดีๆ เจ็ด แปด เดี๋ยวเราเห็นบ่ แปด น้อยๆ แปด แปด นี่ เก้า นี่ผลผลิต เก้า อันนี้ก็ 10 นะจ๊ะ 10 พุ้นล่ะพี่น้อง 10 10 โอ้ย เก็บใบออกจ้ะ เก็บใบออก คันฮ้อนน่ะ มันสิได้ผลผลิตดีอยู่ แปดเนาะจ้ะพี่น้องเนาะ เก้าแล้ว นับเก้าแล้ว เก้าแล้ว 10 พุ้นล่ะ 10 10 11 จ้ะพี่น้อง เบิ่งดูพุ้นล่ะ 11 โอ้ย ตอนนี้ฝรั่ง 11 หลีอยู่ทางไหนก็มีได้จ้ะพี่น้องว่ะ 11 12 13 จ้า 13 นี่ 13 14 บ่ อันนี้นับไปบุ ก็จำบ่ได้ สงสัยสินับแต่ 13 ในหลุมนี่ 13 จ้า นี่ นี่ เดี๋ยวเฮาสิมาเตรียมผัก นี่ก็คือหน่วยที่มันแก่แล้วจ้า อันบักอึถุงทองนี่นะคะ ก็จะเป็นแบบนี้นะคะ ถุงทอง อันนี้ก็คือแก่แล้วนะจ้า แซ่บๆ เด้อจ้า ก็คือเป็นพันธุ์คือทั่วๆ ไปนะจ้า แค่เขาเปลี่ยนลักษณะเป็นถุงทอง เป็นถุงทองซื่อๆ อันนี้คือของฝรั่งนะจ้า อันนี้ก็คือแก่แล้ว ก็สิเก็บไปไว้ในบ้านนะจ้า แล้วก็ไปขายตลาดนัดจ้า นี่ จ้า เดี๋ยวก็สิมาเก็บพริกหยวกนะจ้า เบิ่งพริกหยวกของไก่มันดกหลายจนมันงากองจ้าพี่น้อง งากองงาหักซั้นเด้ ไก่ก็เลยต้องเก็บ แล้วพอดีมันสิสุกแล้ว เดี๋ยวเฮามาเก็บกันนะจ้า ฮ้อนดีเด้อจ้าเนี่ย นี่อยู่ได้เนี่ยเนาะ นี่จ้า อันนี้เป็นสี ไก่ถอนต้นมาเลย ไก่สิเอาพื้นที่ไว้แต่ปลูกคะน้าจ้า มีแต่ดอกบวบงามๆ นี่ต้นเดียวเด้อจ้า อ้อง ในต้นเดียวเด้อจ้า เบิ่งดูพุ้นล่ะ อันนี้สิเป็นสี อันเขาเอิ้นเพปเปอร์สายรุ้งเด้อจ้าพี่น้อง เป็นบักเขือ เป็นบักพริกหยวกสายรุ้งว่าซั่น มีสีน้ำตาล สีเหลือง สีเขียวจ้าพี่น้อง นี่จ้า ได้ละจ้า ไปต่ออีกผลผลิตหนึ่งแล้วจ้า อันนี้คือบีทรูทนะจ้า บีทรูทมีแต่หัวใหญ่ๆ จ้า ว้าว หัวบักอากหนึ่งเลยจ้าพี่น้อง เอาไปต้มหวานๆ เลยจ้า เบิ่งดู มีแต่หัวใหญ่ๆ เสาร์ ไปขายตลาดนัดเสาร์นี้ แล้วก็สิมีอีก ก็สิเป็นวันอาทิตย์ของเมือง อีกเมืองหนึ่งเนาะจ้า นี่ มีแต่หัวใหญ่ๆ อันนี้สิเป็นสีแดง สีแดง จะมีสีแดงสีขาวเหมือนกัน สายรุ้งเหมือนกันจ้า สีแดง มีแต่หัว อันเอายอดรวมกันหลายมันนั่น มันติดกันหลายนะจ้า มันก็เลยบ่หัวใหญ่เลยจ้า นี่ นี่เด้ เอา ส่วนมากฝรั่งเขาสิมักจั่งซี้เด้เนี่ย เอาไปเฮ็ด เอาไปต้ม อันนี้สิเป็น สิมีสีขาว สีแดงจ้า พวกสีขาว อันนี้สีแดงเลยเบิ่งก่อน โอ้ ว้าว ใหญ่หลาย ว้าว ใหญ่อึกกือเลยอะ ติดกัน หัวโผล่ขึ้นมาจ้า เอ้ย อึ้งลึงอยู่เถอะอีพ่อ จั่งใด๋สิได้ ตลาดนัดก็ค่อยสิเก็บสดๆ แบบนี้ไปจ้า อยู่บ้านก็พอมีอยู่ ก็สิเก็บไปอยู่ อึ้งลึงอยู่ แปลงนี้ก็สิเอาไปขายตลาดนัดเรื่อยๆ เนาะจ้า ก็เอาไปขายตลาดนัด เพราะว่าก็ไปทุกอาทิตย์เนาะ ไปตลาดนัดหลายตลาดนัดคือกันจ้า ขายให้ฝรั่งจ้า ให้ฝรั่งเพิ่นกินนำ ของไทยก็มี ก็อยู่ในอุโมงค์จ้า แต่ของฝรั่งเฮาเนี่ย ก็อยากได้ ลูกค้าฝรั่งก็เอาไปให้เพิ่น ขายตลาดนัดให้เพิ่นเนาะจ้าเนาะ นี่เพิ่นก็ได้กินผักปลอดสาร คือเฮาได้กินเลยจ้า ไผก็ต้องการรักษาสุขภาพเนาะจ้าเนาะ ก็แบ่งปันกัน ไผเฮ็ดมีแฮงเฮ็ดก็เฮ็ดให้เพิ่นกินได้จ้า นี่ละจ้า เดี๋ยวไก่ก็สิเอากะตะกร้ามาใส่ แครอทจ้า ก่อนที่เก็บละอันถั่วนะจ้ะ ก็ย้านแบตมันเบิด ไก่สิพาพี่น้องมาเบิ่งอันนี้ เบิ่งดูพี่น้อง เบิ่งบักแตงไก่ดูจ้ะ บักแตงไก่เก็บบ่ทัน ไก่ปลูกหลายๆ แล้วทีนี้อ่ะ มันอยู่ในใบแหมจ้ะ บัดพอใบมันตายแล้ว มันดู เต็ม มีแต่บักแตงเลยจ้ะพี่น้อง ไก่สิไปเฮ็ดคอมพอสต์จ้ะ หรือผู้ใดสิเอาไปเฮ็ดอิหยังเกาะ ยัดใส่บักแตงก็ได้เด้อจ้า ก็แซ่บคือกันเด้อจ้า พี่น้อง เบิ่งดูมี ดกคักดกแน่ ดกจนแบบว่าเก็บไปบ่หวาดบ่ไหวแม่จ้า มันดกหลาย พีออกจั่งซี้ก็มีแต่บักแตง ดู พีออกไปจั่งซี้แหม มีแต่บักแตง แต่ที่นี่มันไวหลายก็เก็บบ่ทัน มันก็สิใหญ่แบบนี้ล่ะจ้า ไก่ก็ปล่อยให้มันใหญ่ แล้วไก่ก็สิไปเฮ็ดคอมพอต เฮ็ดคอมพอตก็ดีเด้อจ้า เพราะว่ามันเป็นน้ำเนาะ เป็นน้ำ เป็นบักแตง น้ำมันก็ดีจ้ะ ดีเลยล่ะ ดีอันดับหนึ่งเลยเนาะจ้ะเนาะ เนาะ เขาไปเก็บถั่วกัน เขาเก็บถั่วกันจ้าพี่น้อง นี่จ้ะ รันนาบีนก็สิเป็นประมาณนี้ ก็สิดกแบบนี้เด้อจ้ะ มีตั้งแต่ดกๆ ทั้งนั้นเลย ไก่นึกว่าแต่สิบ่ได้เด้ อันรันนาบีนเนี่ย เพราะว่ามันออกมาซ้า เอาไปต้มกินก็แซ่บ เอาไปต้มกินไหนแซ่บๆ เด้อจ้ะ อันนี้ของฝรั่ง อันนี้คือของฝรั่งเฮาเนาะ ของฝรั่งเพิ่นเนาะ เพิ่นก็มักว่าซั่นเด้อจ้ะ เพราะว่าบางคนเพิ่นก็ปลูก แต่เพิ่นก็บ่ได้ผลผลิตเนาะ เฮาได้ผลผลิต เฮาก็เอาไปขายให้เพิ่น นี่ล่ะจ้ะ แล้วไก่ก็สิเก็บ พาพี่น้องเก็บไปเรื่อยๆ ต้องฟ้าวเก็บ คันบ่ฟ้าวเก็บนะจ๊ะ มันสิเป็นนั่น เส้น มันสิบ่แซ่บ นี่จ้ะ เดี๋ยวประมาณนี้เนาะ เห็นปะเนาะ นี่จ้า ได้แล้วจ้า ได้ผักรันนาบีนแล้ว แล้วก็ถั่วอีหยังบุ มันเป็นสี ไก่ก็รู้อยู่ว่าถั่วอีหยัง แต่ที่นี่บ่รู้ชื่อแหมจ้า ก็เลย อันนี้เขาสินิยมกินเม็ดเนาะ ไก่ก็สิเอาไปต้มกินจ้า ไก่ก็มักกินต้มรันนาบีน ถั่วเนาะ ที่มันเป็นแบบเม็ดตรงๆ แล้วก็เอาไปต้มกินได้จ้า ก็แซ่บแล้วก็หวาน อันนี้ไก่บ่ทันได้เคยลอง อันนี้ไก่บ่ทันได้เคยลองกิน เดี๋ยวไก่สิเอาไปต้มว่ามันสิเป็นรสชาติแบบใดเนาะจ้า นี่จ้า นี่ไก่ก็สิได้แล้ว แล้วไก่ก็สิไปเก็บมะเขือเทศกันต่อเลยจ้า ผลผลิตอยู่ในสวนของเฮาก็สิมีประมาณนี้ มื้อนี้ก็พาพี่น้องมาเก็บผัก ก็สิมีแครอทเนาะจ้ะ บีทรูทเนาะ แล้วก็สิมีถั่วของฝรั่งเนาะ รันนาบีน แล้วก็สิมีพริกหยวก หลายสีคือกันจ้า แล้วก็สิมีมะเขือเทศหลายสีคือกันจ้า บ่ได้พาพี่น้องไปเก็บมะเขือเทศ เพราะว่าพาพี่น้องเฮ็ดคลิปมะเขือเทศหลายแล้วเนาะจ้าพี่น้องเนาะ นี่ละจ้าพี่น้อง เดี๋ยวจั่งใดก็สิไปเตรียมของไปตลาดนัดมื้ออื่นกันจ้า อาเล้ง สวัสดีครับ สวัสดีครับ Good morning from our grocery store. นี่เด้อจ้าพี่น้อง มื้อวานนี่ที่ไก่พาไปเก็บผลผลิตอยู่ในสวน ไก่ก็เอามา เอาเรียงรายไว้แบบนี้แหละจ้า มื้อนี้แฟนไก่ลาวสินั่งขาย แล้วที่นี่ไก่สิไปสวนไปเฮ็ด เตรียมดินแล้วจ้า นี่ก็สิมาเบิ่งว่า สิพามาเบิ่งว่า ไก่เฮ็ดแบบใดเนาะจ้าเนาะ อันนี้ก็เฮ็ดเป็นกระถาดกระถาดไว้แบบนี้ มันจั่งค่อยสิง่ายจ้าพี่น้อง ก็สิประมาณนี้เนาะ นี่ก็สิมีทุกเสาร์จ้า อินแฮร์ฟอร์ดก็สิมีทุกเสาร์เลย ก็ผักก็เริ่มออก เริ่มที่ทยอยเบิดไปเรียบร้อยแล้วเด้จ้า นี่ ก็อันนี้บักเขือเทศ Yeah, very fresh. ค่ะ เพิ่นก็มาเรื่อยๆ จ้า ค่อยๆ มาเรื่อยๆ ก็ตอนนี้ก็ยังเช้าอยู่เนาะจ้า นี่ล่ะค่ะ อันนั้นก็สิเป็นพริกโค ลูกค้าเพิ่นก็มาแล้ว มาเบิ่ง อันนี้ก็สิเป็น นี่จ้า นี่ล่ะจ้าพี่น้อง ผลผลิตอยู่ในสวนเล็กๆ น้อยๆ ที่เฮาได้มาเฮ็ดธุรกิจเล็กๆ น้อยๆ มาขายตลาดนัดจ้า สิเป็นพริกโค ตาทิมลาวก็เฮ็ดพริกโค อันนี้พริกโค บีทรูทที่เฮาขายบ่เบิดแล้วเฮาก็เอามาเฮ็ดเป็นพริกโคเนาะจ้าเนาะ อันนี้ก็สิเป็นโคเชตที่ไก่ได้เฮ็ดไว้ แล้วก็มีหลายอย่างเลยจ้า เป็นอันนี้ก็คือบักแตงเนาะ บักแตง บ่ได้มีโลโก้ เพิ่นมีโลโก้อยู่เด้ อันนี้ก็สิเป็นคิวคัมเบอร์ นี่จ้า คิวคัมเบอร์ มีหลายอย่างเนาะจ้า อันนี้ก็เรื่อยๆ ขายออกเรื่อยๆ จ้า ทุกสิ่งทุกอย่างก็งาม นี่กับเวลา นี่ ก็ถึงเวลาที่สิได้เข้าสวนแล้วจ้าพี่น้อง ตาทิมลาวก็สิอยู่ร้านเนาะจ้าเนาะ คันผู้ใดสนใจก็มาแวะชมกันได้เด้อจ้า ผักสดๆ คันเป็นของไทยก็สั่งได้เนาะจ้า เพราะว่าไก่เฮ็ดถุงๆ ไว้แบบนี้เนาะ เฮ็ดเป็นถุงๆ ไว้แบบนี้ แล้วก็ให้เพิ่นมารับเป็นของคนไทยเฮานะจ้าเนาะ อันนี้ก็ของฝรั่งจ้า นี่จ้า Yes, darling. This new one here. Roasted pepper, tomato and chili. What's it again? Roasted pepper, tomato and chili. But we don't have logo. I'm doing it now. I've printed them. I'm going to stick them on. Yeah. แล้วก็สิเฮ็ดป้าย What they call chili with olive oil. Chili with olive oil. Perfect. Like, can you show me a proper show in the That one. This one chili. Chili with olive oil. Yeah. Absolutely delicious. This is interesting. This one is Cucumbers, yeah, chili and garlic. Wow, look very good. Isn't it? Yeah. Where the logo? This one. Yeah, I've got to do all these today. Yeah. So I was printing this morning, and green tomato and chili. Green tomato and chili. Can you louder, darling? I can't hear you. Green tomato and chili. Can you hear me? Are you deaf? Green tomato and chili. Yeah. Granny's green tomato. You, on one of your videos, you saw us making this. No, for us, not Granny. Granny make a cake. Granny, can you help us to sell? Beetroot. And what? This is plum jam. Plum jam. Absolutely delicious. Yeah. Anything else? Yeah. This is the Rona's date and apple. Yeah. Beautiful day. จ้าพี่น้อง พาพี่น้องไปจัดผักอยู่ตลาดนัดเรียบร้อยแล้ว กะมาเข้าสวน มาจบคลิปอยู่ในสวนกันเนาะจ้า เบิ่งพริกไก่เด้อจ้าพี่น้อง เต็มอยู่ พริกไก่เนาะ คันผู้ใดสนใจเนาะจ้า กะจองมาได้ เพราะว่าพริกไก่อาจจะมีเรื่อยๆ เนาะจ้า คันผู้ใดอยากกินผักสดๆ อยู่ในเมืองแฮร์ฟอร์ด กะทักไก่เข้ามาได้เด้อจ้า กันคลิปนี้กะขออำลาพี่น้องไว้เพียงเท่านี้ พ้อกันใหม่ในคลิปหน้า สวัสดีจ้า บ๊ายบายค่ะพี่น้อง ไปเตรียมดินละจ้า